విశాఖ జిల్లా భీమిలి నియోజకవర్గం ఆనందపురం మండలం పరిధిలోని వెల్లంకి పంచాయతీలో మోంతా తుఫాన్ ప్రభావంతో రాత్రి నుంచి కురుస్తున్న భారీ వర్షాలు జనజీవనాన్ని స్తంభింపచేశాయి. జాతీయ రహదారిని ఆనుకుని ఉన్న గెడ్డ పొంగి రహదారిపైగా ప్రవహించడంతో ప్రయాణికులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. ఈ పరిణామంపై స్థానిక తెలుగుదేశం పార్టీ సీనియర్ నాయకుడు, ఆనందపురం మండలం టీడీపీ మాజీ అధ్యక్షుడు కాకర రమణ సంఘటన స్థలానికి చేరుకొని పరిస్థితిని పర్యవేక్షించారు. అనంతరం సమస్యను అధికారుల దృష్టికి తీసుకెళ్లి తక్షణ చర్యలు తీసుకోవాలని విజ్ఞప్తి చేశారు.